প্রিয় ভিউয়ার্স, দেখছেন আপনারা সিলেট নগরী, আমরা সুরমা পয়েন্ট থাকি বন্দর বাজার পর্যন্ত দেখাইমু, আপনারা লগে থাকউক্কা। আমরা আছি সিলেট সুরমা পয়েন্ট, কিং ব্রিজের পাশে। ওখান থাকি আমরা বন্দর বাজার পর্যন্ত ফুটপাতের অবস্থা কিতা দেখাইমু আপনারারে। ভালা আছো নি? আছি ভালা। আপনারা দেখিলাউক্কা, ঐতিহ্যবাহী বন্দর বাজার, সিলেট নগরীর ফুটপাতের বর্তমান অবস্থা কিতা আছে এবং নগরীর অবস্থা কিতা আজকে। কিতা কও, ভালা আছো? হয়, হয়। না, চলে। চলে নি আপনার? আচ্ছা, ইনশাল্লাহ, দেখা অইবো নে। জালালাবাদ পার্ক। ফুটপাত দখল মুক্ত করার লাগি বহুত চেষ্টা করা অর, কিন্তু কোনোভাবেও দখল মুক্ত করা যার না। আপনারা দেখলে বুঝতা পাররা যে তারা বইবো, বইবো। দেখরা নি? আমরা সুরমা পয়েন্টও আছি, ঐতিহ্যবাহী সুরমা পয়েন্ট। দেখরা যে ফুটপাত দখল করি দোকান ব্যবসা চলের। আমরা শর্টকাটে লাইভটা দেখাইমু বন্দর পর্যন্ত, আপনারা লগে থাকউক্কা। আজকের সুন্দর পরিবেশ, যদিও 2-3 দিন মেঘ আছিল, কিন্তু আজকে মেঘ নাই। তালতলা রোড, তালতলা রোড। কিতা কও, ভালা আছো? হ্যাঁ? আমিও তো অনো করে দিলাম। আছে মোটামুটি আগে। টাই চলের। টাই চলের, টাই। ছাড়ছি 2 দিন অইছে। ও তো। লইলাও থাক দা। আমি আছি, বন্ধু, বন্ধু, এই মেয়েটু। হয়। আপনারা দেখরা যে ফুটপাতর ব্যবসা কিন্তু বন্ধ অর না। অনেক চেষ্টা আমি আর আরেক লোককে করার পরেও কিন্তু ফুটপাত দখল আছেও। আগে যদিও একবারে রোডও বইতো, এখন কিন্তু রোডও নাই, মানুষ ফুটপাতে দিয়ে আটিয়া যাওয়ার যে রাস্তা ছিল, ও রাস্তার উপরে। দেখরা নি? বিশাল ব্যবসা কিন্তু চলের ফুটপাতো। আপনারা শেয়ার করউক্কা, আর লগে থাকউক্কা। আপনারার মতামত, সিলেট নগরীরে সুন্দর করতে আপনারার মতামত অবশ্যই আমরার ভিডিওর নিচে লেখবা। দেখউক্কা, মানুষ কিন্তু আটিয়া যাওয়ার রাস্তা নাই, জানা নি? দুই পাশে এখানো বিকের মলম, মলম। আপনারা দেখলা যে ক্যামেরা দেখিয়াও বেচারা বন্ধ করিলিছইন। ইখানো মলম ব্যবসা চলের, ইখানো দারুণ মলম ব্যবসা, ও দেখউক্কা। তাইন লুকানির চেষ্টা কররা। যাই হোক, অভাবেও চলের ফুটপাত ব্যবসা, বুঝছইন নি? চাচা, শেষ নি? ব্যবসা শেষ নি? ব্যবসা শেষ নি আপনার? হ্যাঁ? শেষ বাবা। কেনে, অত সকাল শেষ করিলা? শেষ বাবা, শেষ। আমার ডায়লগটা তো বাক্কা মজা আছিল, এর লাগি আইছলাম। ধন্যবাদ আঙ্কেল। আমরা তো গিয়া কিতা করতো আঙ্কেল? অনেক মানুষে তুললো, কিন্তু একটা মানুষে দুঃখ বলিয়া উপকার করলো না, খালি তুলা তাই আঙ্কেল উপকার হইল না। না, তুলা বারো তো উপকার। অ্যাডভাইস অইলো মানুষ আইলো ইখানো মাঝে, আপনারা দেখলো আইয়া। আচ্ছা, মাস্টার। তুমি লোকে আপনার মন মতো। কোনো সমস্যা নাই। বাত অ্যালার্জি। ইটা ওষুধ কিতার? ওষুধ কিতার? এটা অ্যালার্জি বাতর ওষুধ, দাও তুলে দাও। ইন্ডিয়ান ওষুধ নি? না, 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 এটা ইন্ডিয়ান বাংলাদেশ ওষুধ নি? কবিরাজ কথা বলেন। বাংলাদেশি? জি, জি, বাংলাদেশি। এটা কোন কোন কোম্পানির এটা? এটা হাইবেস্ট ইউনানি ফার্মাসিউটিক্যাল। এটা ক্ষতি করে না নি? জি না, কোনো ক্ষতি না, আপনার লাইসেন্স আছে নাকি এটা? অবশ্যই। এখন আপনি মারেন। দেখি, ও সাইড দেখি। সামনে দেখি, সামনে। না, এটা মারেন না কেন? আপনি আইম্যাক্স দিয়া ইয়ে মারেন না কেন? সামনেটা মারো, সামনেটা দেখি। সামনে তো আমার ফেস নি? ফেস। আচ্ছা, চালাইয়া যাও, অসুবিধা নেই। চলছে গাড়ি যাত্রাবাড়ি, যত সময় চলে, চললো। না, না, আপনি আইম্যাক্স, এটা মারেন না কেন? দেখেন না, আইম্যাক্স। মারমু, একটু পরে মারমু নে, আমি তো তুলছি। না, এটা তো আইম্যাক্স মারমু নে। মারেন না কেন? আপনার তো এটা বালা কোম্পানি। জি, আইম্যাক্স। আচ্ছা। ধন্যবাদ। বড় ভাই, ঠিক আছে, আইম্যাক্স। ঠিক আছে। ঠিক আছে। আইম্যাক্স। চলছে গাড়ি যাত্রাবাড়ি, চালাইয়া যাও, অসুবিধা নেই। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। আপনারা, হ্যাঁ। এরে, আমরা নিচে আর কোনো গরিব নাই, আমরা নিচে, দরিদ্র সীমার নিচে বাস করি। ও নজরে আমরারে দেখতা আপনারা, আর কিচ্ছু না। আচ্ছা, ঠিক আছে। ঠিক আছে, ঠিক আছে। আপনি আমার ছেলের সমান, দোয়া করুন। আমরা খুব দরিদ্র সীমার নিচে, লেখাপড়া করছি। বুঝছি, বুঝছি, বুঝছি। না, এখন খাইতাম না। আরেকটা কিছু আপনি, আপনি একজন ডেন্টিস্ট, আঙ্কেল। আচ্ছা, আর তো সমস্যা। আচ্ছা। সমস্যা নাই, আপনারা চালাও। জয়নাল ভাই, বালা নি? এইন কই গেলা তে? এইন গেলা কই? এইন গেলা কই? ইনের মাজত নাই নি? এই ওষুধ ওষুধ ফালাইয়া দৌড় দিছো নে? আপনারা দেখউক্কা যে ইখানো কত জাতর ওষুধ, সেক্সর ওষুধ। সেক্স, ওপেন বিক্রি, এগুলা ইন্ডিয়ান ওষুধগুলা। আসলে ছোট ছোট অপরাধ থাকি বড় অপরাধ অয়। আপনারা যদি এগুলা আমরা এখনো বন্ধ না করি, তাইলে এক সময় বড় অপরাধ অইবো। কিতা কবা সাংবাদিক সাব? ভালা আছইন নি আপনি? যাই হোক, আপনারা দেখরা যে ফুটপাত আসলে দখল আছে আর দখল থাকবো ইনশাআল্লাহ। 200 টাকা লাভ দিয়া 100 টাকা বেচছে, তারা মানে ইয়ে করে। আর অনেক না, আমি তো যাইতেউ দোকান বন্ধ করিছে দেখইন না। কত দরিদ্র সীমার নিচে বাস করে, আর এই সময় কইছে আসাম ইয়ে করে। হয়, হয়। বুঝছো নি? আসাম ইয়ে করে, ও, নয়, কবিরাজ। হ্যাঁ? যাই হোক, যেউ হোক, এটা বিষয় না, আমরা তুলিয়া দেওয়ার দরকার, তুলিয়া দিলাইছি। আপনারা দেখউক্কা যে দেখলা তো ওষুধ যে বেচিয়া মানষর লগে প্রতারণা করার, এটা আমরা 300 টাকার ওষুধ 100 টাকা বেচে। 300 টাকা ওষুধ 100 টাকা বেচে। 100 টাকা বেচে। শুনছে রে এর মানষে। হ্যাঁ। বুঝছো নি? যাই হোক, এখন একজন কাস্টমারে কইলা যে ইখানো একটু আগে বেটায় কইছে আসাম উসাম ঘুরি আইছইন, আর এখন কইরা কিতা কইছইন? দরিদ্র সীমার বাস করা ফুয়াইন্তরে পড়াইতা। দরিদ্র সীমা বাস করা ফুয়াইন্তরে পড়াইতা, ও আমরা টুকটাক ব্যবসা করিয়া। হ্যাঁ। আর ডায়লগ দিবার সময় বড় বড় ডায়লগ দিছইন। যাই হোক, ওটাও চলের আমরার দেশো, কিন্তু একদম প্রশাসনর সামনে এগুলা অর। ছোট ছোট অপরাধ থাকি কিন্তু মানুষ বড় ব্যবসায়ী অয়, বড় অপরাধী অয়। এগুলা কিন্তু আমরা সবে দেখার দরকার। আর আমরা সিলেটর ফুটপাত যেটা আছে, ফুটপাত দখল কুনু সময় অইছে না, আর দখল মুক্ত অইছে না, আর অইতোও নায়। আটা যার না। আটা যার না, দেখউক্কা, আটার রাস্তা বাদে এখন ব্যবসা চলের সিলেট নগরী। আপনারা দেখউক্কা, সাংবাদিক জয়নাল সাব আস্তে আস্তে আটরা নারে নারে। প্রিয় ভিউয়ার্স, আর অনেক কর, আপনারে কর যে দরিদ্র সীমার নিচে আপনারে ছাড় দিতা, আপনারে খাবাইতো। আর এই সময় ডায়লগ মারছে কিতা জানো নি? যে ইন্ডিয়াত যে কবিরাজ বড় বড় ইয়র মাঝে হে ইয়ে দে, মানে বিভিন্ন গাছ সম্পর্কে ইয়ে করে। অভিজ্ঞতা দেয়। অভিজ্ঞতা দের, এরপর 1 ঘন্টা 2 ঘন্টা ভালা বক্তৃতা দের। এবার কোন বাক্কা টাকাতে বেচিলিছে মনে হয়। বাক্কা টাকা বেচিলিছে। 1200 টাকা বেচছে কারখানা, 300 টাকার ওষুধ 100 টাকা বেচে। বেচে। বুঝলেন না নি? তুলছে মানষে লইয়া যার, আর ওষুধ নাই বেটা। আর ক্যামেরা দেখিয়াও তো বন্ধ করিল। ক্যামেরা দেখিয়া তো বন্ধ করিয়া কোনো কোনো মাঝে যাইতো। হয়। যাই হোক, এটা তো দেখলাম আমরা, কিছু বিষয় আপনারার কাছে তুলিয়া দিলাম। ভালা থাকউক্কা। হয়। আমারে কে ডাক দিয়া কয়, "ভাই আও।" আমি বললাম, "কিতা?" ও, "তোমারে একটা বিষয়, কিছু ওষুধ সম্পর্কে তোমারে কইতাম।" আমি কই, "তোর থাকি আমি আরো বেশি জানি।" বুঝছো নি? ও বাদে হারিয়া গেছে, বাদে আর একটা রাখিয়া দিছে। সিলেট ফুটপাত দখল এবং অভিযান, আজকের সিলেটর ভিডিওটা আমরা দিলাম। আপনার কাছে কিলা লাগছে কমেন্ট করবা। আর আমরা সবসময় সিলেটর ম্যাগাজিন টিভি থাকি আপনারার লগে আছি, ইনশাআল্লাহ আগামীতেও থাকমু। আপনারার কমেন্ট, মতামত আমরা সবসময় চাই। জামাল ভাই, ভালা আছইন নি আপনে? ভালা আছইন তো? আপনারা দেখিলাউক্কা, আমরা এখন বন্দরবাজার চিপাচিপি বায় যাইরাম। বিআরটিসি বাস আইয়া খাড়া অইছে। এই বাসগুলা কই যায় বা ইখান থাকি? হ্যাঁ, বিআরটিসি বাস ইন থাকি কই যায়? না জানে। বিআরটিসি বাস। অউ তো, আমরা আছি কুদরতুল্লাহ মার্কেটর সামনে, দেখরা নি? ঐতিহ্যবাহী কুদরতুল্লাহ মার্কেট এবং কুদরতুল্লাহ মসজিদ আজানর সিটি কর্পোরেশন এবং আজকের সিলেট। গত 2-3 দিন হালকা হালকা বৃষ্টি থাকার কারণে সিলেটর ভাবমূর্তি আছিল এক লাখান, আর আজকে অইলো গি আরক লাখান। একবারে সিটি পয়েন্টো আছি আমরা, কুদরতুল্লাহ মার্কেট, সিটি কর্পোরেশনের ভবন এবং হাসান মার্কেট। আমরা সুরমা পয়েন্ট থাকি আইলাম একবারে সিটি পয়েন্ট পর্যন্ত, হাসান মার্কেটের সামনে এবং কুদরতুল্লাহ মার্কেটের সামনে। আজকের ভিডিও আমরা ও পর্যন্ত, আপনারা সবাই শেয়ার করবা, যারা কমেন্ট করলা। মাসুম আহমেদ লেখছেন, "কেমন আছেন ভাই?" ভালা আছি ইনশাআল্লাহ। আবুল ইসলাম লেখছেন, "ফুটপাতে এত দোকান কেন?" হ্যাঁ, ফুটপাতে এত দোকান, দোকান তো উচ্ছেদ করা যার না। কিতা খবর সাগর ভাই? ভালা আছি। তে ভালা থাকউক্কা, আজান অই গেছে, আমরা রাখি দেই। আপনারা ভালা থাকউক্কা, নামাজ পড়উক্কা, আমরার লাগি দোয়া করউক্কা, আমরা চেষ্টা করমু ইনশাআল্লাহ। আজকের বন্দর নগরী।